ฝนบ่ตกอะ หมายถึงอันนี้แม่นบ่ อันคือกัน กระเทียม เอากระเทียมใส่ดูแล้ว ใส่ดูกว่าบักถั่วดิน ใส่ดูกว่า หมดหลายปานใดกดว่า น้ำอะ แม่น โอ้ย 3 มื้อก็หดเอา คือเฮาหดผักนี่แหม เฮาหด โอ้ ผักกระดูก โอ้ บ่ได้ปล่อยนำร่องติ หด บ่ ถือสายหดเลยติ โอ้ อันนี้ นำร่องมันก็สิบ่เหลืองเด้อ ถ้ามันสิท่วม อันนี้คือออกปลูกแต่วันที่ 4 เนาะ วันที่ 4 บัดนี้เอากีบหนึ่งแม่นบ่ จ้ะ กีบหนึ่งมาลงนี่เลย บัดนี้แกบนี่ใส่แต่มื้อใดนี่ ใส่แต่มื้อปลูกหว่านแล้ว อ๋อ ใส่แต่มื้อหว่าน บัดนี้ ใส่ปุ๋ยหมัก ใส่ขี้หมูก่อน ใส่ขี้หมูก่อน ใส่ขี้หมูไปก่อน บัดนี้ก็น้ำหดแล้วก็เหน็บๆๆ แล้วก็ อ๋อ แกบโรย ขี้หมูเอามาแต่ไส มาแต่บ้านเฮานี่บ่ เอามาแต่หมูพุ้นน่ะ ฟาร์มหมูพันธุ์เพิ่นพุ้นน่ะ อันไฮ่นานี่ใส่หลายปานใดคะ ขี้หมู มันถืกแปลงละสองถุงพุ้นน่ะ สองถุง หมายถึงแปลงนี่สองถุง จ้า สอง สี่ หก แปด 10 12 14 20 ถุง แม่น ถุงละจักบาทคะนี่ ถุงละ เฮาไปให้เอาถุงละ 30 บาท 30 บาท อ๋อ 30 บาท 30 กับ 300 เออ บัดนี้เอามาใส่แล้วก็ปลูกเหน็บ ปลูก เหน็บ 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 บัดนี้แนวนี่เก็บเองเนาะ จ้า เก็บเอาเองซุปี อ๋อ บ่ได้จ่าย บ่ได้เสียเงินซื้อ บ่ได้ซื้อ เออ ปลูกเอง ปีแรกซื้อเพิ่นมา 500 เงินได้สองแปลง บัดนี้เลยเก็บไว้ตลอดเลย เก็บไว้ บัดนี้ ตลอดบัดนี้ เอา คือจั่งใดคือปลูกกระเทียม บ่ค่อยเห็นไผปลูกในบ้านเฮานี่ เอาเด้ อยู่หั่นเด้ ของพ่อใหญ่นายเด้ งาม ติ อ๋อ มีคนปลูกอยู่บัดเถาะ นี่ก็ซื้อนำเพิ่น อ๋อ ซื้อนำเพิ่น อ๋อ ปลูกมาจักปีแล้วคะแม่ ปลูกอยู่นี่ 3 ปีนี่แหละ อ๋อ 3 ปีนี่ เออ อันนี้คือหญ้าหลายบ่นี่ เสียหญ้าจักรอบแล้ว หลาย ก็จั่งว่าสิหลกออกแล้วก็เอาอันนั่นแหละ เอา หลกจักรอบแล้วนี่ ถ้าหลกหญ้ามัน เอาปุ๋ยใส่ หัวก็สิมีรอบ หลกรอบเดียว แล้วก็สิมาหลก ใส่ปุ๋ยหยังคะนี่ ถ้าหลกหญ้าออกแล้ว หลกหญ้าออกแล้วว่าสิใส่ปุ๋ย 15 กับขี้หมูนี่ล่ะ ปลูกอีกเทื่อนึงกับ ก็พอ จั่งอันไฮ่นานี่ใส่จักหลายปานใดคะ ปุ๋ย 15 เอาว่ามันสิ มัน สอบ บ่พอสอบ บ่พอสอบดอก ว่าอย่างนั้นก็สิเคิ่งสอบ เคิ่งสอบ เคิ่งสอบ แล้วเอาขี้หมูมาโปะอีก ขี้หมูโปะอีก หลังจากใส่ปุ๋ยโดนบ่จั่งเอาขี้หมูมาโปะ บ่ได้ใส่หลายดอก ต้องคิดว่าสิใส่พร้อมกันนี่ พร้อมกันเลย บัดนี้ก็สิ เฮาก็สิก็หดน้ำดูแลมัน เบิ่งหญ้าเบิ่งหยัง หดน้ำดูแล มันนี่แหละ กะจักมื้อจั่งได้หดเทื่อนึงบัดตอนนี้ 3 มื้อ 3 มื้อหดเทื่อนึง โอ้โห เหี่ยวบ่ได้เลย เหี่ยวบ่ได้ อ๋อ แล้วบ่หาปลูกแนวอื่นมาแซม คือเอาไว้จั่งซี้เลย ไว้จั่งซี้แหละ มันมักอันโล่ง ๆ โล่งๆ แล้วอันที่เป็นอันนี้เฮ็ดไว้เฮ็ดหยังคะนี่ ที่ว่าเป็นไม้ ก่ายสายยางอะเด้ ก่าย อ๋อ มันอันเนี่ย มันถืกต้น ไว้ก่ายสายยาง คือก่ายสายยางแล้วก็ถือสายหดไปเรื่อยๆ โอ้ ใช้เวลาอยู่เด้เนาะ เอาบ่โดนเด้ล่ะ อ๋อ แม่นบ่ แม่น โอ้ คราวเดียว บ่พอชั่วโมงดอก 3 มื้อ เออ สามมื้อหดเทื่อนึง เออ หดยามมื้อแลงหรือยามมื้อเช้านี่ ยามมื้อแลง หดยามมื้อแลง มันมีโรคมีแมลงหยังกวนบ่ มันบ่มีเหรอ ทุกปี ทุกปีก็บ่มี อ๋อ ต้นมันก็เฟียงสิเด้ล่ะเนี่ย อ๋อ ฮอดยาม บัดนี้ เอา ฮอดเดือนเมษาปุ๊บยุบลงเลย บ่ยุบ บ่ยุบ เขียวอยู่ค่ะ ได้ลูกก็เอาต้นเขียวๆ มันนั่นล่ะ อันใบมันนี่ขายได้บ่ เคยเก็บไปขายบ่ มันบ่มีผู้ซื้อกันดอก อยู่บ้านเนี่ย เห็นเขาเอาใส่ไปใส่ตำส้มจั่งซี้แหม แม่นอยู่ เพิ่นก็ มันก็หลายเจ้าเนาะ มันบ่มีแต่เจ้าเดียว แต่มันคั่นส้มบ่ได้คือผักอันอื่น คั่นได้อยู่ มัน เอ้า หั้น บ่แซ่บ ยำบ่ได้ มันแข็ง หยาบ อันต้นแก่มา อันต้นน้อย อันผู้ ดอก ส่วนหลายเพิ่นก็สิมาซื้อไปดองนี่ละ อ๋อ ส่วนมากซื้อไปดอง หัวละบาท อ๋อ ต้นละบาท ดอกมันกินได้ ดอกมันกินได้เยอะ มันแข็ง พุ้นละมันออกดอกมันแก่เต็มที่พุ้นละค่อยได้กู้ จักเดือนมันจั่งออกดอก 2-3 เดือนพุ้นละ เดือนมีนาจั่งสิออก ออกดอกสีขาวเต็มเลยเด้เนาะนี่ โอ้ย สิได้มาเบิ่งดอกกระเทียมแล้วเด้บัดนี้ มันบ่เป็นซุต้นคือ ต้นนี้สิได้ลงทุนหลายปานใดคะ กดว่ารวมหมดแล้ว โอ้ย ซื้อพันธุ์ 300 พันธุ์ก็บ่ได้ซื้อ เออ แต่ว่าอันนี้ 300 กับปุ๋ย เพิ่นขายกิโลละ 100 ได้แห้งมันเนี่ย อันนี้เฮา แต่ขายสด 3 โล 100 3 โล 100 แต่ส่วนมากแม่ขายสดหรือขายแห้ง ทั้งแห้งทั้งสดนั่นล่ะ ยามนั่นน่ะ ปี แต่ซุปีมันบ่ได้ปลูกหลายปานนี้ ปีกายนี่ก็ได้หกแปลงฮอดหั่นหนึ่งหั่น เฮ็ดเอาผู้เดียวนี่บ่พ่อ ไผจิตบ่มาเฮ็ดซอยบ่ เอามื้อนี้ เราไปจูดศพซุมแพพุ้นล่ะ อ๋อ แต่ว่าซุเทื่อก็เฮ็ดซอยกัน มาซอยกันนี่ล่ะ อ๋อ พอดีจากนา นึกว่าเฮ็ดผู้เดียว บ่แล้ว นึกว่าแบ่งกัน ผู้หนึ่งเฮ็ดบักถั่ว ผู้หนึ่งเฮ็ดอันนี้ เฮ็ดนำกัน เฮ็ดนำกันนี่ล่ะ อ๋อ เวลาหดบักถั่วก็ไปจับสายยางหดนำกัน โอ้ แต่นี่ต้องหาไม้ฮองไว้ เพราะบ่ซั้น จ้า สิถืกต้น มันก็แล่นไปจั่งซี้ แล่นไปจั่งซี้ก็ก่ายไป ก็มาหด ถอยมา ถอยมา ผู้หนึ่งก็จับ ผู้หนึ่งก็หดไปหั่นล่ะ มันหนักเติบเด้ สายยางนี่ บ่แม่นบ่หนักเด้นี่ น้ำขึ้น นี่แสดงว่าต้องลองเบิ่งว่าปีนี้เฮ็ดหลายสิเป็นจั่งใดเนาะ แม่น แต่ว่าก็งามอยู่เด้อค่ะ ปีกาย เบิ่งทรง นี่งามอยู่ แต่ว่าปีกายนี่มันมีน้ำคลองเนาะ น้ำคลองหลาย เพิ่นเปิดบ่เซา บัดนี้มันอื่นเนี่ย เหลือง ปีนี้บ่งามตินี่ มันบ่ทันได้งาม เออ ต้องรอจักหน่อย จ้า งามขึ้นมานี่ก็พู้นแล้ว งามขึ้นมานี่หญ้าคือสิบ่หลายดอกเนาะ หญ้าบ่หลาย เพราะว่าเฮาหลบอยู่เรื่อยเด้ หลบอยู่เรื่อย ยงอยู่เรื่อย ก็บ่นั่น แต่ว่ามื้อนี้ว่าสิให้มาหดน้ำ ก็เลยบ่ทันมาเนี่ย ประมาณจักรอบค่ะ เอาหญ้านี่ โอ้ย มันหลบไปเรื่อยๆแหม อ๋อ เรื่อยๆ ได้ใหญ่ แต่อันนี้คือมันช่วงหลาย แต่ว่าถ้าใหญ่แล้วก็สิค่อยเบิ่งเอา บ่มี บ่มีเท่าใดดอก มีแต่ต้น ลองเบิ่งเนาะค่ะ ปีที่สองหั่นวะ ปีที่สองคือปีที่ใด ปีที่สาม ปีที่สาม โอ้ ชำนาญแล้ว ฮอดปีที่สามแล้ว เก่งแล้ว จักสิจั่งใดบ่ เดี๋ยวถามมาเบิ่งต่อ ทดลองอยู่ซุปีแหละ เฮ็ดหยังก็ได้ เดี๋ยวสิมาเบิ่งอีกอยู่ค่ะ มาเบิ่งบักถั่วก็สิได้มาเบิ่ง จ้า กระเทียมแล้วนำค่ะ โอเค